안녕하세요, PC포맨입니다. 첫 오프라인 행사 네모에 DP로 들어간 조립 컴퓨터입니다. 행사 기간은 지났지만 8월 8일부터 11일까지 해화동 369 예술쉼터에서 진행되었습니다. 일단 도움을 주신 메인보드 에즈락 에즈윈, 그래픽카드 조텍 메모리 온로아에 도움을 주신 S2CNI, 케이스 서멀테이크 수냉쿨러와 펜 도움을 주신 아스크텍, 아래 하단펜 PC쿨러와 파워 타이탄 750 제품을 대여해주신 아이구즈 담당자분들에게 감사합니다. 스퀘어 네모에서 준비한 이벤트 에즈락 굿즈도 준비되어 있었습니다. 에즈락 장우상과 마우스패드, 티셔츠 등 오프라인 행사로 도움을 주신 점도 감사합니다. 신상 케이스와 잘 나간다는 PC 부품들이 모여서 깔끔하게 조립된 PC입니다. 해당 제품들 많이 사랑해주시고 제품에 도움을 주신 각 담당자 분들에게도 감사의 말씀을 전합니다. 도움이 되셨으면 PC포맨 구독, 좋아요, 알림 설정까지 부탁드리겠습니다. 조립 컴퓨터 및 구매 및 호환성 궁금하신 점이 있으시면 카카오톡 채널 PC포맨으로 문의 주시면 더 빠른 상담이 가능합니다. 감사합니다.